నమస్తే, మీరు చూస్తున్నది తెలుగు రైతు నేస్తం. ఈరోజు మనం డైరీ ఫాముల్లో చాప్ కటర్ వినియోగం గురించి తెలుసుకుంటున్నాము. ఈ చాప్ కటర్ ద్వారా గడ్డిని 3 నుంచి 4 అంగుళాల వరకు ముక్కలుగా కట్ చేయడం ద్వారా ఈ పశువులు అనేది వేస్టేజ్ లేకోకుండా కంప్లీట్గా క్లీన్గా తినడం జరుగుతుంది. ఈ గడ్డి ఈ విధంగా కట్ చేసి వేయడం ద్వారా పశువుల్లో కూడా డైజెస్టివ్ సిస్టమ్ కూడా చాలా ఇంప్రూవ్ అవుతుందని రైతులు తెలియజేస్తున్నారు. ఈ చాప్ కటర్ వచ్చేసి 3 HP మోటార్ పవర్తో నడుస్తుంది. దాదాపు గంటకి 100 నుంచి 150 కిలోల గడ్డిని అనేది ఈ మిషన్ కట్ చేయడం జరుగుతుంది. చాలా ప్రాంతాల్లో దాదాపు 10 నుంచి 12 ఫీట్ల వరకు ఈ గడ్డి పెరుగుతోంది. డైరెక్ట్గా ఈ గడ్డి వేయడం వల్ల కేవలం ఉగుడు లేత గడ్డి మాత్రమే తినడం జరుగుతుంది. మిగతా లావు పుల్ల గడ్డి అనేది విడిచిపెట్టడం జరుగుతుందని రైతులు తెలియజేస్తున్నారు. ఈ చాప్ కటర్ ద్వారా గడ్డిని సద్వినియోగం చేసుకోవడానికి చాలా మంచి అవకాశం అని రైతు